สวัสดีจ้า มาพ้อกันอีกแล้วจ้า มื้อนี้พากิน กินง่ายๆ จ้ะ ยำปลากระป๋องจ้ะ กินแบบนี้เลยจ้ะ บ่ได้ยากหลายแล้ว วันหยุด หาหยังกิน บ่อยากลงไปข้างล่าง มาเด้อจ้า มาแซ่บๆ นำกัน แล้วก็ได้บักแตง บักถั่ว ผักหลายเติบจ้ะ อยากกินปลากระป๋องจ้ะ กินยามใดก็แซ่บ มาเด้อ ผู้ใดมักกินปลากระป๋องมากินนำกันค่ะ จ้ะ บ่มีหอม บ่มีหยัง ใส่พริกป่นเอา ส่ำนี้ก็แซ่บแล้วค่ะ นัว สามแม่ครัวเบิดจ้ะ เซเว่นบ่มี เด้อ ซีเชฟ ใส่พริกป่นกับบีบบักนาวหน่อยหนึ่งพอละ แซ่บ อันนี้เป็นเมนูตามใจปากเด้อจ้ะ เมนูอยากค่ะ อยากกินปลากระป๋อง ชาเขียว สำหรับคลิปนี้ก็อิ่มแล้วค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจสาวสูเด้อจ้า พ้อกันใหม่คลิปหน้าค่ะ